自由、財富、土地，逐儕人个想望，在時代中展現。台灣該片，一直充滿機會个新世界，這份追尋理想个移民，當夢想無分躪在腳下个土地拖等，一場新个冒險就此展開。在這下一群人穿越時空，愛尋散在世界各地个客家腳跡。麼个？這股煙，無聲个火燒屋！ 來打火！來𢯭手打火！ 燒到烏臊滴滴底下，散發出黏黏个財富自由，係錫礦啦，錫礦！ 也是錢錢啊，嘿嘿。 1710年，在邦加島項个一場火燒屋，發現了錫礦。一跈在錫礦後背个係前仆後繼个客家人。一直到今晡日，邦加島項竟有超過三分之一人口係客家人，也比這𫣆大苗栗國。 對，有影無？ 18世紀開始，東南亞各地陸續發現了錫礦摎金礦，想挖礦發大財，無講幾日仰做得呢？採礦工人毋單淨愛食苦耐勞，還有經驗摎技術，故所一群勞工朋友對中國南方躛躛躛个走過來，坐船仔前來探索這片新天地。 客家阿哥出門做事了！ 這批海外客家人个移民先鋒，在南洋地區有煞猛打拚个印鈔機金字招牌，過會一斡頭數頁頁仔，尋來還較多个同鄉伴仔，並且定定仔設計成龐大个移民社會。這个人一多啊，各式各樣个需求就會分滿足。想認識朋友，想在職進修，還係單純想屋，抑係想較遽認識異性朋友，完成傳宗接代个使命呢？嘿嘿，該你就需要會館摎水客。會館就係客家鄉民个超級新手村，辦聯誼、起醫院摎學校，在西藏乜有。比起一般在臺灣看著个同鄉會摎會館，功能還較齊全，也就係人講个客家會館，管你一生，生老病死，總下交分𠊎啦！水客係在家鄉摎南洋之間來來去去，在銀行摎貨運業無發達个年代，擔任運輸摎中介个工作。送信仔、寄錢，還𢯭手隔山隔海討餔娘啦！ 好嘢，好嘢，正細妹仔！ 這兜移民社會特有个組織行業，𢯭手客家人摎他鄉變故鄉，當遽个適應在地生活。所以在大時代个移民浪潮中，乜有抓著機會就打拚个野心家，乜有倚靠採礦產業鏈賺著財富自由。有兜掌握權力，成為華人社群中个管理者。 甲必丹。甲必丹。 有兜進一步組織群眾，建立像係國家个實力派政治團體。 嘿吼，嘿吼。 追逐夢想，為著理想奮鬥个故事，聽起來一陣子。毋過對這看起來，麼个十八相送、運財凹凸、做事還無放尞个生活，𠊎就無愛。對該樣時理財个各種過關過當中，時時刻刻都做得體會客家移工个辛酸艱苦。毋過這份理想背景个決心，確實改變了這群客家人个命運。到今晡日，佢兜个後代既經融入了在地社會，其中有兜名仔對𠊎兜認識个世界影響當深。18到20世紀，中國个客家族群在原鄉个失敗壓力之下，行出了這安做大遷徙个腳步，向世界邁進。毋單淨在東南亞，客家人个冒險在世界各地都留下腳跡，乜在你想毋著个山林壁仔角精彩登場咧！客客客棧，哈哈客店，𠊎俚正來尞！